소이 놀러 왔어요? 놀이터에서 소풍 왔어요? 그거는 펭귄이잖아 조심해서 내려와요 올라갔어요? 조심해서 내려와요 씻어 씻어 아기 펭귄 엄마 펭귄 아빠 펭귄 언니 펭귄 언니 펭귄 과자도 먹을래요? 응 그래 과자 먹으러 가자 모모 사 왔어요 아 불이 안 켜져 저기가 소이가 싸운 소풍 자리야? 아 불이 안 켜져 어디가 아빠 안아 줄래요? 응 그게 그런 뜻이야 여기가 펭귄놀이터 응 응 가자 아빠 안아 줄래요? 응 과자하고 같이 싸왔네 응 응 응 응 안나와 응 안나와 공룡 젤리 공룡 젤리 공룡 젤리 응 이거는 초코 송이 초코 송이 아 핑크 토끼도 갖고 왔네 응 응 자 손 흔들어줘요 재밌게 노를게요 일요일 일요일도 재밌게 다들 노세요 우리 내일 만나요 내일 만나요 빠빠이 빠빠이 소희는 여기서 노를게요 안녕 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 안녕